พุทเธหิ ปูชาหิ ผู้ประกอบถึงแต่นั้น มหาเตโส มีเตสัง ก็มากมีฤทธี อานุภาพก็มาก โภคาอัง พลาภิสัมปันโน ประกอบไปด้วยสร้างเข้าของ ก็มากกำลัง และฤทธิ์ผลเสนา ก็มาก อมิตเตหิ ข้าศึกทั้งหลาย ก็บ่มักกระทำให้ อภิรูปโป มีหกครอบงำ ญาณจินโน มีพระญาณประเสริฐกว่าคนทั้งหลาย ด้วยพลานิสงส์อันใด บุญนา หรือว่าหิมพานต์นั่นแหละ เห็นสนาหันว่าคนทั้งหลาย ผู้ใดได้ฟังแล้วบูชายังกัน คือว่าทานขันนั้นประดับประดาไปด้วยคาถา 209 คาถา เพียงสนา อันว่าคนทั้งหลายผู้นั้นลำพินาตวา ก็ได้ยังเข้าของ บริโภคก็มากนัก คือว่าข้าชายก็ 700 ข้าหญิงทั้งหลาย องค์นั้น ชายันติ เกิดมาในประเทศที่ใดๆ ละภันติ ก็ได้ยังป่าไม้ทั้งหลายอันนาขึ้นเต็มไปด้วยสะพัง วังโมคคัลลานี และประกอบด้วยสวนโพธิญาณอันมากนัก และโมคคัลลานีทั้งหลายผู้นั้นนั้นอาเจียนเต็มไปด้วยบัวหลวง และดอกจำกร และหมากจับทั้งหลายมากนัก และอานุภาวันติ ก็ย่อมจำเริญด้วยข้าวน้ำโภชนะอาหารเสื้อผ้า เสื่อสาอาสนะ ก็หากมีข้าวของเงินคำก็มากด้วยพลา อันได้บูชากันจุลพล ก็มีในเทศนา คนทั้งหลายได้รับกัน คือว่ามหาพลอันประดับประดาด้วยคาถา 80 พระคาถา ปูเชนติ ก็บูชาด้วยใจใส เทศนาอันว่าคนทั้งหลายผู้นั้น ชายันติ ได้เกิดมาในประเทศที่ใดก็ตามเพียง ย่อมจำเริญด้วยสร้างข้าวของมาก ด้วยบริวารทั้งคนสร้างมากความไว้ก็มาก โมคคัลลานี วิมันจา อันประดับด้วยอารามป่าไม้ทั้งหลาย อันอาเจียนเต็มไปด้วยสะพัง วังโมคคัลลานีทั้งหลายมากนักแล โมคคัลลานีทั้งหลายผู้นั้น อันเต็มไปด้วยดอกบัวหลวง และดอกจำกรอันมาก บ่พอแต่นั้น นานาโหทยานะสัมปันนา อันประกอบด้วยสวนอุทยาน ด้วยอ้อยหมากโพธิ์ก็มากนัก อนุพุทธิ ก็ได้เสวยสัพพสุขัง ยังสุขทั้งปวง อันว่าสุขอันเป็นท้าวพญา เป็นเศรษฐีมีสมบัติข้าวของมากนั้นนา นานาด้วยพละอานิสงส์อันได้บูชา ชื่อว่ามหาพลก็มีแล เทศนาคนทั้งหลายผู้ใดได้ฟังแล้ว ยังขันธุมานอันประดับด้วยคาถา 101 พระคาถา ปูเชนติ ก็บูชาด้วยใจใสพระ เทศนา ละปะติ ก็ได้สักการะยังลาภสักการะโมกขสายปิยา เพียงมีงานแก่คนทั้งหลายในโลกนี้แล เทวตาผีเห็นว่าเทวดาทั้งหลายก็หมั่นบูชามากนัก สุริโยวิปุโล ยะถา ผีอันกว้างขวางดังพระอาทิตย์ การุณตา ผีเห็นจักกาธรรม ธรรมอันใดอันเป็นของแห่งสัปปุริสะเจ้าก็ดี ก็สัมฤทธิและด้วยเหตุผลานิสงส์อันได้บูชายังกัน ชื่อว่าสักกะบันแล เทศนาอันว่าคนทั้งหลายผู้ใดได้ฟังยังกัน ชื่อว่ามหาราชอันประดับด้วยคาถา 69 พระคาถาผู้เศรษฐีบูชาด้วยใจใสศรัทธา เทศนาอันว่าคนทั้งหลาย ผู้อันชายันติก็เกิดมามัชฌิมประเทศเส ในมัชฌิมประเทศนา ลาภัตนาติก็จะได้สัพพะโภคันยังเข้าของบริโภคทั้งมวล สมาคาโมก็จะได้ชุมนุมกันกับญาติกาพี่น้องผู้ประเสริฐแล เป็นที่ฮักจำเริญใจ วัฒนติก็จำเริญด้วยสินปาอาหาร และผ้าผ่อนทั้งหลาย บ่ทอดแก่นั้น ภาช จักเทื่อแล ก็จักได้สมชื่นยินดี ในเมืองบาทสิ่งเดียวแล กล่าวคือสันฟ้าทั้งหก ลำดับสันพรหม 16 ลำดับคุณานิพพานัง อธิคัจฉันติ ก็จักได้ถึงนิพพาน เมืองไพรุณ บ่ยากสะแล เทสนาปริโยสานิ สักกติกาธรรมเทศนา โสตาปัตติผลานิ นิ ปาโพนิสุภมุสสนา ในเมื่อแล้วธรรมเทศนา แห่งพระพุทธเจ้าพระมุสสนา คนทั้งหลายอันได้เข้ามาฟังธรรมเทศนา